ตัสสะแก้ว อุอะ เป็นที่เพิ่ง ภันเต หมายเพิ่งเจ้า คุณแก้วดอกหน่วยสาม คุณโน พร้อมทั้งสองพ่อและแม่ ขอให้มาดอกซอยแก้ปัญญาข้าให้เลื่อนไหล เจริญสุขเจริญพร เอฟซี สู่คน ไผได้เงินพ่อใหญ่มากแล้ว ยกมือขึ้นเบิ่งกันนา 3 เดือน ได้ 108 เหรียญ พี่น้องเอ้ย เป็นตาคุณคักบ่ กะใครก็บ่ได้อยู่ดอก หนึ่งไลค์ หนึ่งแชร์ หนึ่งคอมเมนต์ รู้ตนเด้ พี่น้องเอ้ย ฝากแต่สำเนียงอ่อน แฟนแฟนเก่าถาวร มาห่มถอนบ่ฮ้อนเพิ่น หลานชื่อว่าพิมพาน้อย นักเทศน์เสียงน้อยน้อย อินอ้อย แฟนแฟนเจ้าหากล่วงหา เจริญสุขเจริญพร ญาติโยม ชาวเอฟซี เป็นจั่งใดน้อ ผายเข้าไป ผายเข้าไป เป็นกำลังใจให้พ่อใหญ่มากแจกเงินแล้วแล้ว 3 เดือนได้ 108 เหรียญ ได้ 2,000 กว่าบาทหักแล้ว ก็ยังดีอยู่ พอได้จ่ายค่าน้ำค่าไฟอยู่ ค่าน้ำก็ได้เสียเอง ค่าไฟก็ได้เสียเอง ก็บ่เป็นหยัง เต็มใจเสีย หนึ่งไลค์ หนึ่งแชร์ หนึ่งคอมเมนต์ให้ด้วยนะครับ มื้อนี้เป็นวันมื้อ คือผ่านมาบ่แปรเปลี่ยน เดือนกะเดือนยี่เกิง บ่แม่นขึ้นกะแม่นแฮม และเห็นโยมต่างยิ้มแย้ม ป่องหัวแก้มสะออนแก้ม สบตาแนมหลานคนเดียว บ่เกี่ยวแล แม่ออกเฒ่า เมาลุ่มดูแต่เสียงน้อย ถือว่าเป็นของแปลก แยกไปใส่ล้วนมองกล้อง สายตาจ้อง เบิ่งบ่ว่าง เบิ่งโลดถอบ่ได้จ้าง คือหนังวิกดอกงานวัด เบิ่งจนตาเป็นอันวับ กะซ่างถอว่าบ่ไปว่านะ เพิ่นหัวซาแต่เสียงน้อย ตามแต่หูสิฟังเบิ่ง แม่ใหญ่เอ้ย ละพิมพาน้อยคนใจถึง เบิ่งลงไปบ่ขี้คร้าน บ่แถมแบ่ง ห้ามเบิ่งโดน มาแล้วละแม่สน พระที่ชื่อพิมพาน้อย บ่แม่นพิมพาใหญ่ กะหล่อนว่าไผบ่เคยเห็น อาจสิสงกะใสข้อย อาจคิดว่าเสียงเณรน้อย ยังบ่ทันปานอุ้มเพิ่นบวชให้อยู่หรือว่า ละแม่ครัวจ๋า แม่ครัวจ๋า 45 ปีแล้วละข้อย มันเสียงน้อยซื่อๆ นา ยามเป็นบุญนั่นนา มักมนต์แต่ซุมองค์พระ องค์เสียงดีๆ เสียงโค้ๆ เสียงใหญ่ๆ ส่วนว่าทางเสียงน้อย เพิ่นบ่ได้แบ่ง บุญเพิ่นแฮงสถานี พลาดีกุศลซอย จึงได้ตนแห่งข้อย พิมพาน้อย มาเทศน์เสริม อันคือเมื่อย แม่ละพวกแก้วกินข้าวจ๋าโดยบัดส้มสวย หบใบหูบ่เจ้า แม่นคำเว้าดอกแห่งไผนะ ละฝรั่งเดวิดว่าอิดไล เจ๊กว่าเจียก็คือกิน ละยิ่งว่าโอชารสแห่งพระธรรมนั้นสูงค่า ไผกะพากันหุ้มหมายอยากชิมยังรสชาติ อาจสิจางเทศน์บาง อภัยให้ละดอกแก่หลานนั้นละนา ศรัทธาโยม 3 เดือนออกแล้ว 108 เหรียญ หักเรียบร้อยแล้วได้ 2,500 แต้ว แต่ว่าก็ดีอยู่ เดือนหนึ่งได้ 59 เหรียญ เดือนหนึ่งได้ 28 เหรียญ เดือนหนึ่งได้เท่าใดล่ะ เออ สู้ๆ เด้อ ว่าจั่งใดน้อ มื้อนี้พระอาจารย์บ่มีงานบ่ เพิ่นอาจารย์ เพิ่นหลวงพ่อ บ้านวัดบ้านหนองบัวน้อย อำเภอน้ำพอง พระอาจารย์มหาอุบล สิริวัณโณ ฉายานามะ งานด่วนๆ วันที่ 1 พะนะ ตายแล้ว ตายแล้วทำบุญเลย อยู่โกสุม ทีแรกเขาก็ว่ารูปละ 6,000 น่ะ ตา อาจารย์ ลดให้อีกแน่พะนะ ตายแล้วทำบุญเลย บ่มีเงิน เอา คันจั่งซั้นกะ รูปละ 5,000 ซะ ขาดโตพะนะ เอาก็เอาเด้อ บ่เอาก็เอา เฮาว่า คันซั้นเอโคเลย ก็ตกลงอยู่พี่น้อง วันที่ 1 ตายแล้วทำบุญเลย แต่ว่าวันที่ 2 นั่นไคแน่อยู่ ไปอันสระแก้วตาพญา เพราะว่าวันที่ 3 นี่ครูบาเพิ่นสิข้ามลาวแล้ว มีงานกะ ช่วงนี้กะว่างๆ เดือนมีนาเนี่ยกะได้อยู่สี่ห้างานอยู่ญาติโยม ว่าหั่นกะยกเสาศาลา โอ้ บ่แม่นยกเสาศาลา ยกเสากุฏิรับรอง ไม้ทั้งหมด 21 ต้น เป็นไม้ตะเคียนนี่ ตะเคียนนี่ จักต้นฮะ สามต้นบ่ฮะ แต่ว่ามีพ่อตะเคียนน่ะ เสาเอก เพิ่นให้แล้ว ช่วงนี้ใช้แต่เงินเก่า สิใช้สิหยิบสิบายก็ โอ้ย คือเห็นยามมันได้หลายๆ เนาะ ยามได้หลายๆ ก็ไคแน่อยู่ ใช้ให้เป็นประโยชน์อยู่ดอกญาติโยม บ่ต้องวิตกเลยว่าพิมพาน้อยสิใช้เงินของญาติโยม เป็นไปโดยทางที่ผิด มาเบิ่งเลย บ่มีฮอดเงินสิสร้างแล้ว เก็บไว้พอได้ไปหาหมอ เป็นกำลังใจให้ญาติโยมเด้อ ผู้ใดกำลังท้อหรือกำลังเฮ็ดคลิปเรียวที่บ่ทันได้ผ่านก็ดี สู้ๆ ไป จงว่างหันไปฟังแนวทางของอันแม่ออกผู้หนึ่งแหม ลาวได้ 4,000 กว่าเหรียญ แต่ละเพจของคนนี่ แต่ละไอดีของคนนี่ AI นี่เขาสิดันบ่คือกันเด้ ให้เฮาจับเอาคลิปใดที่เฮาได้หลายๆ AI เขาสิดัน เขาสิดันแนวทางนั่นล่ะ แล้วเฮาจับแนวทางเอา มันสิมีแนวทางตลก แนวทางของแปลกๆ แต่งตัวแบบผู้ฮ้ายผู้ฮ้าย แต่งตัวแบบขี้ร้ายขี้ร้าย บางเทื่อเขาก็สิเป็นแนวทางของเด็กน้อยจั่งซี้ ลองเบิ่งว่าผู้ ถามหลายๆ เพจ ตามลาวเว้า ก็เฮาก็มาคิดแล้วว่า ตอนนั้นของพระอาจารย์ล้านแตก เทศน์แหล่นี่ล่ะ ไปเทศน์อานิสงส์อยู่ชนบท แล้วก็มีกลอน เป็นกลอน แล้วมันสิมีแม่ครัวจ๋า แม่ครัวจ๋านั่นล่ะ เออ นั่นล่ะ นั่นล่ะ ท่อนนั่นล่ะ อาจารย์เลยลองเอาลง บางทีไปกดปิดโหมดมืออาชีพซะ ถ้าว่าซั่นก็สิได้นั่นอยู่ แต่ว่าก็ดีอยู่ ผู้ติดตามก็ 80,000 กว่า 80,000 86,000 87,000 อยู่ หากก็เป็นกำลังใจให้เด้อ เป็นจั่งใด เป็นจั่งใดน้อ ทางน้ำพองฝนตกบ่ ผู้ข้า บ่มีงานเทศน์งานธรรมไปทางใดบ่ เอิ้นลูกเอิ้นเต้า เอิ้นลูกเอิ้นหลานแหน่เด้อ สงสารแหน่เถาะ สงสารแหน่ ช่วงนี้ ยามมื้อคืนนี่หนาวอยู่เด้ ค่อนสิแจ้ง เที่ยงคืนตี 1 มื้อเช้านี่ตัวน้อยเงียบๆ มื้อเช้าตัวน้อยไปโรงเรียน ตื่นขึ้นมายามเช้า ไอก๊อกก๊อกก๊อกว่านะ เออ ดี หลวงปู่สิพาไปฉีดยาซั่นดอก มันย้านเข็ม บักบุญหลายมันย้านเข็ม ก็เลยไปโรงเรียน ไคอยู่ดอก บ่ว่ายาก มาว่าดีแท้ นักเทศน์ดัง โอ้ย บ่ดังดอก ซุมื้อนี้คันอยากดังก็ดังไฟเอา คิดว่าอยู่ สู้ๆ ไป สู้ๆ ไป แต่ว่าแม่นอีหลีเด้พระอาจารย์ ให้พระอาจารย์ไปไล่เบิ่งคลิปที่ลงไปน่ะ คลิปใดที่มันได้ยอดวิวหลายที่สุด พระอาจารย์จงจับจุดนั้น แล้วก็เอาขึ้นมาเฮ็ด ก็คือนั่น คือแนวทางของพระอาจารย์ สำหรับของผมนี่ก็สิเป็นเทศน์ แล้วปัจจุบันนี้ก็สิมีของน้องบุญหลายมานำแหน่ คลิปละ 2,000 3,000 700 กว่าที่เอาลงกัน แล้วก็ฝากบอกญาติโยมต่อๆ ไป ผู้ที่กำลังเฮ็ดคลิปเรียล คลิปใดที่มันได้ยอดวิวหลายที่สุด ให้จับเอาคลิปนั่นล่ะ เอามาเฮ็ดเป็นสไตล์ เป็นแบบแนวทางของเจ้าของ เพราะว่า AI แต่ละเพจ แต่ละ ID นี่ AI เขาสิดันบ่คือกันเด้ บางเทื่อยายนั่นลาวมาเฮ็ด บางทีผู้อื่นไปเฮ็ดคือลาว อาจสิผิดกฎคือกัน อันใดเฮาผิดกฎ เฮาก็ฟ้าวลบออก ลบวิดีโอออก เข้าไปในคลังนั่นล่ะ เข้าไปในคลัง หม่องสามจุดน่ะ หม่องสามจุด แล้วก็ไปฆ่าหม่องโพสต์ มื้อนี้มาฟังก่อน ทวนจักหน่อยก่อน วันที่ 8 ก็สิไปพ้อกันกับพระอาจารย์นั่น อังคาร เพราะว่าร่มโพธิ์ทองเขาเจ้าหนีเมือบ้านหมด แล้วยังอยู่สอง ยังพระอาจารย์นี่อยู่ครับ ยังพระอาจารย์กับมหาอยู่อุบล ก็เลยเอาพระอาจารย์อังคารมาใส่วันที่ 8 อันบ้านหนองบัวน้อยเขาจะฟ้าวเสียใจเด้อ แบ่งๆ กันไป บ่ถิ่มบ่เกินบ่ข้ามบ่ล่วงดอก บ่แม่นว่า เอ้า ปัดอันพระบ้านแสนคือได้ไป มีพระน้อย ว่าสิว่าล่ะ โอ้ย เปลี่ยนกันไป ฮักซุคนนั่นล่ะ แต่ว่าเพิ่นนี่สิฮักโตบ่บุ มีแต่เฮาฮักเพิ่นดีๆ เนาะ ไม่ออกเนาะ บอกมาละ น้อยหน้า น้อยหน้า อิหยังวะ น้อยใจนะ พัดพัดพัด บ่ว่าดอก สลับสับเปลี่ยนกันไป เพิ่นแหน่ ผู้นี้แหน่ ผู้นั้นแหน่ ก็ธรรมดา น้ำพึ่งเรือ เสือพึ่งป่าเนาะ พ่อแม่ครูบาอาจารย์ หรือน้องๆ หรือลูกเณร ลูกพระลูกเณรที่กำลังหัดเรียนอยู่ หัดเทศน์อยู่ ก็ดีเด้อ ค่อยฝึก ค่อยปือไป ตราบใดที่เฮามัก เฮามัก แล้วก็เสียงบ่ดีก็ค่อยฝึกเอา ค่อยฝึกเอา ค่อยฝึกเอาทีละเล็กทีละน้อย แล้วก็ซุมื้อนี้มันเรียนได้หลายเนาะ มันบ่คือแต่เก่า อยากได้ก้อนใดผู้นี้ว่าดี เฮาก็เอามาตรงเอา แล้วเฮาก็มาค่อยเขียนเอา แล้วก็จับใส่สังวาสของเฮา มันดีอยู่ดอก เพราะว่าช่องทางโลกโซเชียลนี่ซุมื้อนี้ เป็นกำลังใจให้ครูบาอาจารย์ หรือลูกพระลูกเณรกำลังฝึกใหม่ หัดเทศน์ใหม่จ้ะ ก็คือ สู้ไป เพราะว่าถ้าอยากสอบถามพระอาจารย์ก็สอบถามมาได้เรื่องเทศน์ ก็บ่ได้เก่ง บ่ได้เก่ง แต่ว่าก็พอแนะนำได้ พอแนะนำได้ว่า เออ เฮาสิปลงจั่งใด เฮาสิวางจั่งใด เฮาสิเดินกลอนแบบใด เฮาสิโอ่แบบใด เฮาสิเอื้อนคอแบบใด ก็บ่ได้ว่าเก่ง ก็บ่ได้ว่าเก่ง ก็พอไปพอมาได้ก็ เพราะว่าบ่มีว่าที่สิพอได้แหม ก็คือเฮาต้องฝึกฝนไปตลอด เฮามีกลอนใดดีๆ เฮามีความเว้าใดดีๆ แล้วก็ผญาใดดีๆ เฮาก็ไปเบิ่งตลกหมอลำแหน่ ไปเบิ่งนำครูบาอาจารย์เพิ่นเทศน์แหน่ ไปเบิ่งอ่านผญาตรงโตยแหน่ เออ เฮาก็จับเอามาใส่ของเฮา คือมาทวน แล้วก็มาเสริมของเก่า แล้วก็ได้ของใหม่ขึ้นไปเรื่อยๆ มันจั่งสิบ่ คือจั่งมุกตลกนั่นล่ะ เขาเจ้าสิไปเอามุกเดิมๆ นี่ มันก็สิเซ็ง เวลาขึ้นเทิงธรรมาสน์คือกัน สมมุติว่าเฮาเล่นเข้ากันเรียบร้อยแล้ว เฮาเทศน์นำกันดีๆ แล้วก็เล่นเข้ากันดีๆ แล้วเฮาก็รู้จักช่องทางไปมาหาสู่ ก็คือบนธรรมาสน์สิบ่มีการเครียดให้กันเด้ แต่ว่าเฮาก็เว้าอยู่ในกรอบนำ บ่แม่นว่าสิด่าไปตะพึดตะพือ บ่แม่นว่าสิด่าไปตะพึดตะพือ คันเอกลักษณ์ของพระอาจารย์พิมพาน้อยก็สิเป็นอ้าปาก เวลายามสวดก็สิอ้าปาก ผู้เบิ่งก็เบิ่งคักเด้พี่น้อง ก็พยายาม สิพยายามเฮ็ดให้ดีที่สุด เพราะว่าถ้าบ่มีงานเทศน์ก็คือบ่ได้สร้างนำ บ่ได้สร้างเลย เพราะว่าอาศัยงานเทศน์ เพราะว่าบ้านของผู้ข้านี่เป็นบ้านน้อย 40 หลังคาเฮือน มาวัดประจำก็ประมาณเก้าคน 12 ตามที่มาอยู่นี่ 3 ปีแล้ว เรื่องกับข้าวกับปลากะพอได้ฉัน เพราะว่าผักปลูกฉันเองนะ อยากฉันผักหยังก็คือปลูกเอง เดี๋ยวนี้ปลูกผักบุ้งแก้ว ข้างสระ ข้างหนอง ไปซื้อนำเพิ่นมา 100 หนึ่ง มาเสียบไว้ เสียบไว้ ปลาก็ได้กิน คน พระก็ได้ฉัน โยมก็ได้กิน ดีบ่ดี เวลาไปเทศน์ สมมุติมันแผ่หลายๆ นี่ เวลาไปเทศน์ก็ไปเด็ด เด็ด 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 แล้วเฮ็ดเป็นคือคล้ายๆ กำ 5 บาท เอาไปแจกโยมหน้าธรรมาสน์ รับผู้ข้าเข้าสำนักนำแน่ ว่าคือ บ่มีงาน บ่มีงาน ว่าคือดอก อันนี้คือพระอาจารย์มหาอุบลสิริวัณโณ บ่แม่นสิขึ้น จต. แล้วบ่พระอาจารย์ แบบ จต. ไป แม่นบ่ เข้ามาอยู่กะส่ำทีมงานเดียวกันนั่นล่ะ คือพ้อยามงานหลายๆ อยากแยกร่างไปเนาะ อยากแยกร่างได้ก็เอา ซุมื้อนี้บ่แล่นคือจั่งเก่าแล้ว ญาติโยม เพราะว่าเมื่อย เพราะว่าเมื่อย คันงานที่สอง คันฮอด 200 กว่าโลนี่คือบ่แล่นเลย บ่ไหว บอกทีมงานเลย บ่ไหว ก็เฮาเอาวันละงาน ไปทุกวันคือจบ ใกล้ๆ ก็ช่วงเช้า ยามมื้อแลงบ่เอาเลย บ่เอาตำแหน่งหยังดอก โอ้ สาธุ แม่นอีหลีล่ะอาจารย์ ปวดหัว คันว่าไปประชุมพระผู้ใหญ่กะติ ก็ว่าเฮาดีๆ เด้ แต่บ่ได้เป็นอีหยังนี่ บ่มีตำแหน่งหยังนี่ ดีๆ แต่ผัดมาอยู่บ้านสงเปื่อย ก็ดีอยู่ แต่ว่าก็ภาระคือเก่าน่ะ บ่เอาตำแหน่งหยังดอก เอา ต่อสู้กันไปเด้อ อันเงินนั่น AI นั่นออกกันวันที่ 29 ว่าหั่น 3 เดือนนี่ได้ 108 เหรียญ หักแล้วได้เท่าใดล่ะเหรอ 2,568 บาท 4 สตางค์ 3 เดือน แต่ว่าก็ดีอยู่ ได้ค่าน้ำค่าไฟหลายเดือนอยู่เด้ อยู่นี่ค่าน้ำค่าไฟก็สิประมาณพัน ก็สิได้ 2 เดือนอยู่ ก็ยังดีอยู่เด้ ยังดีอยู่ ยังดีอยู่ ดีกว่าบ่ได้เลย อ่ะ มาฟังกลอนนี่ กลอนหยังล่ะ เพิ่นเอิ้นกลอนหยังล่ะ เพิ่นเอิ้นกลอน ว่ามันกลอน ว่ามันกลอนไตเติ้ล กลอนเวทเตอร์เลส เออ กลอนเวทเตอร์เลส อันนี้ว่า กลอนนี่แหละที่มันแตก 2 ล้านกว่า ตอนเฮ็ดคลิปเรียวทีแรกๆ ได้คลิปเรียว ได้เงินของคลิปเรียวนี่มาได้ เดือนหน้านี่ได้ครบปีแล้ว เดือนหน้าครบปี ได้เดือนมิถุนา ได้เดือนมิถุนา แล้วบัดนี้ ในตอนนี้ หันมาฟังดอกแจ้งแจ้ง กล่าวถึงบ่อนดอกของเพลง อันแนวแบ่งบ่เป็นค่า แม่ใหญ่เอ๋ย ตกระหว่างตามราคา ดอกต่ำต้อย เข้าของนั้นปาดเหล้าแพง เออ บ่แม่นหลานนี่เทแจ้งสาบแซงดอกเงินคำ มันก็เป็นไปตามยุคกะต่างหลังดอกเข้ากี้ คิดเบิ่งเปียงแม่ยาย มันกำปอทั้งกำอ้อย เวลาขายบ่เป็นค่า สิว่าเองกะบ่ได้ ผู้เขาซื้อบ่ว่านำ แม่ยายเอ๋ย คิดเบิ่งเปียง ตั้งแต่ป้าขี้คิด ตกเข้ามาซุมื้อนี้ ตั้งแต่ป้าขี้โกกะได้ขึ้นดอกตาสังดอกแม่เอ๋ย บักหอยจูบ บักหอยปลาลังกะเทิง บักหอยจีบจี คันปีกล้วยได้สังขาย จั่งแม่นมันเนาะเป็นฮ้าย ขายฮอดหัวสิงไค ใบบักเขือ ใบบักพริก ฮอดบักแตงโมน้อย เอาไปขายจนหมดจ้อย บางคราวสวนขายฮอดบักเขือคืนละ ละขายฮอดถ่านกะฟืน กับทั้งปองอีกและไต้ ดอกขายขึ้นสั่งกิโล ขายฮอดกบเขียดโม่ เขียดโม่ อีกอึ่งอ่าง แม่นปูซิว กุ้งบ่พอ 20 โต 20 บาทบ่พอก้อยนะ พูดซี้นงัวปูดละ 100 กำตีกันกะบ่เหีย ละพัดว่าชาวเอฟซีเปิ้นอาจารย์พิมพาน้อย พากันเอาลูกสะใภ้แม่ใหญ่เอ้ย ละพากันเอาลูกสะใภ้ พากันเอาลูกสะใภ้ผู้ละ 75,000 ผู้ละ 350,000 มีตากาอยู่ไฮ่เดียวนะ พี่น้องเอ๋ย ตกเข้ามาซุมื้อนี้ เอิ้นว่ายุคน้ำมันแพง บ่แม่นฉันแกล้งประชด เกิดมาได้เห็นพ่อ คิดเบิ่งเปียงพ่อใหญ่ มันกำปอกไปในเมืองขี่สามล้อ สองหลักไฟ เขากะว่า 30 บาท ละแพงกะดักแพงกะเดีย มันยังอ้างค่าน้ำมันนะ พี่น้องเอ๋ย แนวใดๆ ก็แพงขึ้น พอปานฝนคัน 150,000 บัดไข้สวดกุศลธรรมา อกุศลธรรมา อัปยากตาธรรมา กับไข้เทศน์ว่านั้น เปียงบ่ขึ้นดอกดังเขา ละตกขึ้นมา ละตกเข้ามาซุมื้อนี้ เอิ้นว่ายุคน้ำมันแพง เหลียวเบิ่งเปียงตั้งแต่หนังกลางแปลง 13,000 จั่งดูได้ หมอลำก่อนหมอลำซิ่ง ภาษาว่าสองสามคน จ้างฮอดแปดดอกหมื่นกว่า ถวายพระถวายจัว สวดมนต์แลงในบางครั้ง 100 บาทกะว่าเปียงแม่ใหญ่เอ้ย และในตอนนี้หันมาเข้าจับสำเนาเปิดเข้าเรื่อง ละฟังตั้งแต่เสียง บ่เห็นตัวเด้อพี่น้อง รับรองได้ สิว่าไปนั่นดอกนา ศรัทธาโยม นี่น้องนะ พี่น้องเอ๋ย อันว่าบุญบุญนี่บ่แม่นแนวปั่นแจก บ่ฮ้อนแหกเครื่องใด คือไม้ดอกผากาง คือดังเฮากินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้อง เขาปุ้นผู้บ่กินนะ สุขไปหมดตลอดสิ้น ย้อนว่าผลทาน พิมพาน้อยย่อมือนำ มือนำ ได้อิ่มหนำสำราญล้นนะ ผลปลาของทาน ทานไปพันหมื่น ให้คืนมาร้อยล้าน สาแล้วเจ้าอย่าจนนะ ดีบ่มีมือสม สมคนซา สมคนลือ ดีบ่มีไผคือ จื่อเฮาคนเฮาเอ่ยนะ ดีบ่มีไผเอ่ยเลย เป็นคนมีคุณค่า คือศรัทธาในมื้อนี้ ลูกหลานเจ้าได้แต่งทาน ขอให้ทุกๆ ท่านให้มีแต่ดอกความสุข อันตรายภัยทุกข์กะอย่าสามาใกล้ ความจังไร ความจังไรอย่าขัด ของในสมองให้ไกลห่าง ขอให้สุขสมหวังเด้อทุกท่าน ศรัทธาเจ้าผู้รับชมนั่นละนา พ่อแม่โยมเอ้ย น้อง พี่น้องเอ๋ย ฝากแต่สำเนียง พี่น้องเอ๋ย ฝากแต่สำเนียงอ่อน แฟน แฟนเก่าถาวร มาโฮมทอนบ่ฮ้อนเอิ้นนะ หลานนี่ชื่อพิมพาน้อย นามนักเทศน์ คนใจถึง เบิ่งลงไปบ่ขี้คร้าน บ่แถมแบ่งหาเบิ่งดูนะ และในตอนนี้ มื้อนี้เป็นวันมื้อ คือผ่านมาบ่แปรเปลี่ยน เดือนกะเดือนอีเกิ่ง บ่แม่นขึ้นกะแม่นแอม และเห็นโยมต่างยิ้มแย้ม ป่องหัวแก้มสะออนแก้ม สบตาแนมหลานคนเดียว บ่เกี่ยวแล พวกองค์เขา เมาลุ่มดูแต่เสียงน้อย ถือว่าเป็นของแปลก แยกไปใส่ล้วนมองกล้อง สายตาจ้อง เบิ่งบ่วาง เบิ่งโลดถอบ่ได้ย้าน คือหนังวิกดอกงานวัด เบิ่งจนตาเป็นมันวับ กะซ่างถอว่าบ่ไปว่า เพิ่นหัวซาแต่เสียงน้อย ตามแต่หูสิฟังเบิ่งพี่น้องเอ๋ย ละพิมพาน้อย คนใจถึง เบิ่งลงไปบ่ขี้คร้าน บ่แถมแบ่ง ห้ามเบิ่งโดน ละมาแล้วละแม่ส้น พระที่ชื่อพิมพาน้อย บ่แม่นพิมพาใหญ่ กะหล่อนว่าไผบ่เคยเห็น อาจที่สงขะใส่ข้อยนะ อาจคิดว่าเสียงเน้นน้อย ยังบ่ทันปานโอม เพิ่นบอดให้อยู่เด้อว่า พี่น้องเอ๋ย อย่าสงสัยเถาะนา บวชเป็นพระแล้วละข้อย มันเสียงน้อยซื่อๆ นาง ละยามเป็นบุญนั้นนา มักมนต์แต่ซุมองค์พระ เสียงดีๆ เสียงโคโค เสียงใหญ่ๆ ส่วนว่าทางเสียงน้อย เพิ่นบ่มนต์ให้เปลืองแบ่ง บุญเพิ่นแฮงศรัทธานี้ พลาดีกุศลซอย จึงได้โตนแห่งข้อยพิมพาน้อยมาเทศน์เสริม อันคือเอ้ย แม่พวกแก้วจินเขา จะโดยว่าซุ่มซวยหบใบหูบ่เจ้า แม่นคำเว้าดอกแห่งไผ และฝรั่งเดวิดว่าอิดไล เจ๊กว่าเจียก็คือจิน และยิ่งว่าโอซาโลด แห่งพระธรรมนั้นสูงค่า ไผก็พากันหุมหมายอยากชิม ยังรสชาติอาทิจางเทศบ้าง อภัยให้ดอกแก้หลานนั่นละนาง แม่นนะบ่อยู่ นี่น้อง แล้วบัดนี้ จังว่าเดือนสามค่อย เจ้าหัวคอย ปั้นข้าวจี่ เดือนสี่ค่อยละ อันจั่วน้อยเช็ดน้ำตา นี่แม่นปัญหากอมบ่ซ้อมดูกะโหเหตุ เอามาเทศน์เล่น เล่นให้เป็นเรื่องบ่สิจา บอกบ่บอกกะฮู้ว่านะ คันฮอดครึ่งเนาะเดือนสาม ตามประเพณีเฮา เพิ่นก็เอาบุญสร้าง อย่าฮีบวางเอาไว้ เดือน 3 เป็น เดือน 4 พุธมาเป็นเรา เดือน 5 ก็เป็นเฮา บุญบั้งไฟ อันให้เต้าในระหว่าง เดือน 6 เดือน 7 มา โยยกเปิ้นแหกหน้าตากลาง เข้าพรรษาส่งศีลสร้าง ก็คือกลางเดือน 8 ประดับหิน เปิ้นเว้าเดือน 9 ให้แต่งตามบุญข้าวสาก หยาดน้ำบ่ให้เปื้อน เดือน 10 หน้าออกพรรษา เดือน 11 เฮ็ดในตามละของศีล บุญกฐินอย่าลืมสร้างนะ ตามทางเปิ้นสี่วง เดือน 12 ลอยกระทง หลังจากสุดเขตแล้วบ่มีแป้วให้จื่อเอา เดือนอ้ายเข้าขึ้นเล้า เปิ้นให้แต่งดอกคูณล้าน ละพาลูกหลานเอาบุญนั่นสูตรคูณดอกเงินเหย้า เดือนนี้มาประสงค์เจ้า สิเอากำปริวาส อย่าให้ขาดแต่งตั้งดอกคำสร้างส่วนกุศล จะหีปีตั้งแต่ต้น ปฐมเก่าดอกโบราณ ซุมลูกหลานไทยเฮาได้จื่อเอาดอกมาใส่ ท่านผู้ฟังก็จำได้ แม่นสนใจกันอยู่บ่ หืออยาก หือหากทำตั้งแต่ยามคิดพ้อ สิดีบ่ บ่เสมอ ละว่าชาวเอฟซีเปิ้นอาจารย์พิมพาน้อยเอ๋ย วันธรรมดา พากันไปแน่เด้อ อันทางวัดดอกทางวา อย่าสะไปแต่วันศีลปราชีวินดอกเวียนลาง ละโยมบ่ไปจั่งหั้นให้ กะหนีไปขี้คร้าน บ่กลายเป็นปลาผีหลอกไปออกวันศีล จั่งเพิ่นว่ามันหูเก่า เอามนุษย์ โอ้ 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 เอ้ย เอ้ย ออม พระคุณแม่แสนประเสริฐเลิศ พระคุณแม่แสนประเสริฐล้ำเลิศ ประเสริฐศักดิ์ เปรียบความหนัก หนักกว่าดินถิ่นอาศัย เปรียบความสูง สูงกว่าฟ้าสุราลัย เปรียบทะเลกว้างใหญ่ไม่เทียบทัน คิดถึงแม่คนหนึ่งซึ่งเคยใกล้ ครั้นจากไปใจคิดถึงคะนึงหา ถึงจะอยู่คนละโลก แม่จากลา เกิดชาติหน้าขอให้มาเป็นแม่ลูกกันอีกที สิ่งใดๆ ที่ลูกได้ล่วงเกินขอ อโหสิกรรมให้ลูกด้วยนะครับแม่ นะจ๊ะแม่ ผู้ใดมีพ่อมีแม่ ผู้ใดมีพ่อมีแม่ยังเหลืออยู่ เบิ่งเอาเด้อ แยงเอาเด้อ ญาติโยม สักมื้อหนึ่งบ่มีเพิ่นแล้ว สิได้แหงนเบิ่งตั้งแต่ลูกอยู่ข้างฝาเด้ มีแนวกินดีๆ จั่งซี้ มีเห็ดขมดีๆ จั่งซี้ เห็ดเผาะดีๆ จั่งซี้ เห็ดละโงกจั่งซี้ ปลาค่อใหญ่จั่งซี้ ฝากไปถึงคนที่ยังมีพ่อมีแม่อยู่ หนึ่งไลค์ หนึ่งแชร์ หนึ่งคอมเมนต์ วันนี้วันที่ไหน วันนี้วันที่ 30 วันนี้ 30 วันนี้ 30 มื้ออื่น มื้อฮื้อตัวนี่แหม รวย โอ้ย เท่าใดเจอได้บ่ จะสิว่าอิหยังให้ฟัง ญาติโยม ปกตินอนเด้ ปกตินอน หน้าปกสวยงามมาก หนึ่งไลค์ หนึ่งแชร์ หนึ่งคอมเมนต์ ช่วงนี้ทางวัดบ้านสูงเปือยกำลังสร้าง ขุดรับรอง เป็นไม้ทั้งหมด เสา 21 ต้น เพิ่งยกเสา แต่ขาดทุนทรัพย์ ขาดปัจจัย ขาดสายบุญ ญาติโยมผู้ใดอยากร่วม ทำบุญนำกัน สิเป็นอิฐ เอ้ย บ่แม่น สิเป็นทราย เป็นหิน ปูน ว่าสิเทพื้น แม่ครัวจ๊ะ แม่ครัวจ้า จำว่าดุ จำว่าดุ แม่ครัวจ๊ะ แม่ครัว จำว่าดุ ละแม่ครัวจ้า แม่ครัวจ้า 40 ปี 45 ปีแล้วละข้อย มานั้นเสียงน้อย ซื่อนาง แม่ครัวจ๊ะ แม่ครัวจ้า ขอเสียงแม่ครัวหน่อย เอ๊ะ วัดใหม่สุวรรณระ วัดใหม่สุวรรณารามภิกขุ โอ้ หลวงพ่อบ่ได้ไปไสบ่หลวงพ่อ มื้อนี้เซ็งๆ ก็เลยว่าสินอน เลยบ่ทันได้นอนเลย มาไลฟ์สด ให้ญาติโยมทักทายเอฟซี แฟนเพจพระอาจารย์พิมพาน้อย และในตอนนี้ พี่น้องเอ๋ย ไผมาทันใบ 20 ให้อวยขึ้นไปเป็น 100 กะจั่งว่าอีกอันหนึ่ง คันไปทันใบละ 100 ให้กลับกลายเป็นใบพันเด้อแม่เด้อ ส่วนผู้ทันใบละพันนั้น บ่เคยมีดอกจักเทื่อ เทศน์จนว่าหัวงอก เขาบ่พ้อใบพัน อ้าว กะจั่งว่าในตอนนี้ กะสิลาน้อไปก่อน ยินเสียงเอิ้นวอนวอน วอนวอนพิมพาน้อย กะสิจากพี่น้อง เพิ่นครูบาแก้วเจริญ กะสิจากพี่น้อง ผู้ฟังร้องให้อยู่ดี โอ้ ว่าสมควร โอ้ ว่าสมควรการเทศนา ต้องลาจาก ก่อนจะพราก ขออวยพรเป็นกลอนสาร ถ้าหาก ถ้างานหน้า ผลบุญจงกุล จงเกื้อหนุนทุกๆ ท่าน ขอให้หายความทุกข์ มีความสุขตลอดกาล ทั่วทุกราตรี นี่ไหม น้ำกะวัง น้ำกะเพิงยังป่า ป่าอาศัยวังเวิง จั่งล่องลอยหน้าน้ำ ทามอาศัยห้วย งัวควายอาศัยแอก ถ้าแหกอาศัยไก่ต้ม จั่งโดนตุ่ม จั่งโดนตุ่มจากค้อน จั่งโดดตุ่มจากค้อน คือดังค้อนอาศัยไม้ นกไซอาศัยโกน คนอาศัยยังคน เพิงกันโดยด้าม ข้ามอาศัยหม้อ หมอหม้ออาศัยซอง ค้องอาศัยไม้ค้อน ตีต้องจั่งค่อยดัง พี่น้องเอ๋ย พี่น้องเอ๋ย เกิดมาจนน่ะ อย่าไปโทษพ่อแม่ ยามย่ำแย่ก็อย่าไปโทษดินฟ้า ถึงลำบากก็อย่าโทษโชคชะตา ทุกข์หนักหนาก็อย่าโทษเวรโทษกรรม อยากสบายจงอย่าท้อถอย ถ้าเหนื่อยแทบแย่ให้อดทนทำ ใครติใครว่าอย่าไปสนอย่าไปจำ เพราะทุกอย่างเราเป็นคนลิขิตเอง ผมไปเทศน์สารคามอยู่ครับ แม่ครัวจ้ะ แม่ครัว ผมไปเทศน์สารคามอยู่ครับ อ๋อ อุ้ย อาจารย์สุริยาเพิ่นมีงานตลอดเด้ อันนี้เป็นผู้ใดเนาะนี่ อันนี้พระอาจารย์รูปใดเนาะ อ่านบ่ออก ชัด ชันติ นัดทอง นาทอง ผมไปเทศน์สารคามอยู่ครับ ไปกับพระครูสุริยา พระครูสังฆรักษ์นั่นบ่ แม่นบ่ เพิ่นมีงานตลอดตัวนั้น เพิ่นมีงานตลอด พระอาจารย์สุริยา สัจจวโรบ่ พระครูสังฆรักษ์สุริยา สัจจวโร ถ้าจำบ่ผิด อยู่วัดย่อเหนือบ่ ใจฮ้ายก็เป็นผี ใจดีก็เป็นพระ ใจบ่ลดละก็เป็นมาร ใจบ่ถึงนิพพานก็เป็นทุกข์ ถ้าอยากพบความสุข ต้องฮู้จักปล่อยวาง มันมีงานตลอด อันนี้ก็มีงานตลอดคือกัน ส่วนอันนี้ก็มีงานตลอดคือกัน นอนเว็น เอา เห็นเพิ่นลง เห็นเพิ่นลงอยู่ตลอดอยู่เด้ล่ะ เห็นเพิ่นลงอยู่ตลอดอยู่ เห็นเพิ่นลงอยู่ตลอดอยู่ พระอาจารย์พระครู เพิ่นเทศน์เรื่องหยังบ่ มีเงินหลายล้านแล้ว 10 ล้าน 100 ล้านแล้ว อันนี้ก็ไปเรื่อยๆ ช่วงนี้ก็เดือนมิถุนาเนี่ยก็ซีซ่าหางานนี่ล่ะ เดือนกรกฎาก็สองสามงาน ไปเรื่อยๆ บ่ได้ไปก็ทวนก่อนเทศน์ บ่ได้ไปก็นอนเว็น ได้ทีมงานหมดแล้ว โอ้ย ได้เทศน์นำอาจารย์สุริยานั่น ได้หลายแล้ว อันนี้ก็มีทีมงานคือกัน อันนี้ก็มีทีมงาน อันนี้ก็ทีมงาน ทีมงานร่มโพธิ์ทอง เพราะว่าสิเทศน์บ่คือไผ เพราะว่าสิเทศน์อย่างอยู่สี่เรื่อง บุญแก่ผู้ทำ กรรมแก่ผู้สร้าง บุญแล่นนำ กรรมแล่นซ้อน ข้าวลืมนา หมาลืมเจ้า แล้วก็หัวอกตายายหลานชายใส่กรรม เพราะว่าครูบาแก้วที่มาจากประเทศลาว ประพันธ์กลอนเทศน์เอง สิสงวนไว้แค่สี่รูปที่เทศน์นำกัน นอกนั้นบ่ได้เทศน์ เพิ่นสงวนไว้ เพราะว่าเป็นลิขสิทธิ์ทางปัญญาของเพิ่น มงคล 10 ประการ คนระยำอย่าคลุกคลี คนอัปรีย์อย่าคุยนาน คนใจพาลอย่าไปใกล้ คนใจร้ายอย่าไปจำ คนใจดำอย่าไปแคร์ คนสะระแหน่อย่าไปคบ คนหัวประจบอย่าเกือกกลั้ว คนเห็นแก่ตัวอย่าเข้าไปใกล้ คนแล้งน้ำใจอย่าเกี่ยวข้อง คนขายเพื่อนพ้องอย่าให้ราคา แล้วชีวิตจะดีเจริญก้าวหน้า สาธุ อนุโมทนา วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังขับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป โปรดจำไว้ทุกชีวิต อนิจจัง มหาบิ๊ก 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 บิ๊กครับ มีมหาอยู่บ่ เทศน์นำอาจารย์สุริยาแหม บ่ได้เข้าเบิ่งโปรไฟล์ ต้องเข้าเบิ่งโปรไฟล์ก็ยังสิ อาจารย์สุริยาก็สิมี ผู้หนึ่งอยู่วาปี อธิพร อธิพร แล้วก็อาจารย์สุริยา แล้วก็ผู้ที่มาจากลาวผู้หนึ่งแม่นบ่ ที่มาจากลาวผู้หนึ่ง ทีมงานพระอาจารย์สุริยามีทั้งหมดจักรูป ทั้งหมดเลย หกหรือเก้า อุบล อุบลครับ ทีมงานพระอาจารย์สุริยา มีจากทีมงาน หกหรือเก้า ที่แน่คือเห็นเพิ่นเทศน์นำกันน่ะสี่องค์ อาจารย์ ก็เป็นงานหลายตัว งานหลายก็สู้ไป มีก็ไป บ่มีก็นอนเว็นเด้อพี่น้องเอ้ย บ่เป็นหยัง เพราะว่าไม่ว่ากัน เราไม่ว่ากัน มีเราก็ไป ไม่มีเราก็ไม่เป็นไร ไม่ได้ซีเรียสอะไรเลย มีเราก็สร้าง ไม่มีเราก็นอน แต่ว่าช่วงนี้มีแต่นอน พระครูประหลัดสุริยา แสดงว่าคนละสุริยาเด้นี่ พระครูประหลัดสุริยา สว่างวีระวงศ์ครับ อ๋อ แสดงว่า เอ้า อ๋อ แสดงว่าคนละคน เพราะว่านะ อันนั้นพระครูสุริยา พระครูสังฆรักษ์สุริยาสัจจวโร อยู่วัดยอเหนือ ยอเหนือแหม ย่อเหนือเนาะ ย่อเหนือที่บอก ที่เพิ่นสร้างพญานาคหั้นน่ะ ที่เป็นลูกศิษย์ของอันหลวงพ่อหยังที่เพิ่นมรณภาพแหม อ๋อ อันเทศน์เรื่องใดได้แน่ ครูบา เทศน์เรื่องหยังได้แน่ ในยูทูบมีบ่ ในยูทูบมีบ่ครับ เขียนพิบูลมังสา อ๋อ ทีมงานผมก็อยู่อำเภอศรีเมืองใหม่ผู้หนึ่งมาหา อยู่วัดป่าด่านหินผง ได้ทุกเรื่องครับ อ๋อ เออ ก็ดี ดีเนาะ ดี เออ เพราะว่าเดี๋ยวถ้างานชนกัน เดี๋ยวสิโยนงานไปให้ เพราะว่าบางเทื่อมันก็ให้หาพระให้จั่งซี้นะ ก็ให้หาพระให้ ปีละ โอ้ ปีละหลายสิบงานคือกันเด้ ที่รับบ่ได้ เป็น 20 30 40 พุ้นเด้ ยามช่วงงานมันชนกันน่ะ หาพระสิไปเทศน์ให้ก็บ่มี ก็ต้องให้เจ้าภาพเพิ่นหาเอง สายัณห์บ่ สายัณห์บ่ครับ บ่ พระมหาอันนั้น เพิ่นอยู่วัดป่าธรรมยุต เพิ่งไปสร้าง เพิ่งไปสร้างได้จักปีวะ 5 ปีหรือ 8 ปี จักปี 5 ปีบ่ ตะกี้เพิ่นอยู่อุดร เพิ่นอยู่วัดถ้ำอินแปงอยู่อุดร หลวงปู่เพิ่นอยู่วัดถ้ำอินแปง ตะกี้เพิ่นไปสร้างวัดแปงมาอยู่พุ้นครับ ก็ได้เทศน์นำกัน เทศน์ฝึก เทศน์อยู่นำกันสี่ อย่างนี่คือสี่เรื่องครับ ดีแล้วครับ รู้จักกันไว้ เดี๋ยวถ้ามีงานก็ต่างดึงไป ผู้นั้นว่าง ผู้นี้ว่างครับ เพราะว่ายามงานมันเข้า ก็เข้ามาหลายซะเหลือเกิน สู้ไปครับ สู้ไป เป็นกำลังใจให้ทุกคน ผู้ที่เรียนใหม่ก็ดี ศรีเมืองใหม่ ผมรู้จักเบิดครับ ศรีเมืองใหม่ ผมรู้จักเบิดครับ อยู่วัดป่าบ้านคำมาใน บ้านคำมาใน ตำบลนาเลิงบ่ ตำบลนาเลิง อำเภอศรีเมืองใหม่ จังหวัดอุบล วัดป่าธรรมยุต เพิ่นกำลังสร้างโบสถ์ สร้างโบสถ์สิฉลองปี 68 69 นี่ละ ศรีเมืองใหม่ ผมรู้จักเบิดครับ กูแสดงว่าคนกว้าง คนกว้างเติบอยู่ รู้จักเบิดศรีเมืองใหม่ มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา มีสุข มีทุกข์ คำมาใน มาใน คำมาใน ไม่รู้ครับ บ่รู้จักเม็ด เออ บ่รู้จักเม็ด เพจเขา ไอ้น้อย เฮ็ดงานที่ไส ไอ้น้อย คำมาใน รู้ครับ อ๋อ นั่นล่ะครับ นี่ล่ะ ทีมงานเพิ่น เทศน์นำกันว่าสิว่าแม่นเข้า 10 ปีแล้วบ่ เพิ่นเทศน์มาได้ว่าแม่น 8 ปี 10 ปีแล้ว ไอ้น้อยเฮ็ดงานอยู่ไส โอ้ย ลูก พิจารณานอน ลมเย็นๆ ก็มีแต่อยากนอนเด้ เขาเจ้าเฮ็ดงานเจ้าของนอน นอนอย่างเดียว อื่นไม่เกี่ยว นอนอย่างเดียว ผมไปเทศน์อยู่บุญผะเหวดที่ผ่านมานี่ วัดบ้าน ถ้าแม่นก็สิเป็นเอาบุญบ้านเนาะ เฮ้ย พวกเราอยู่ที่วัดบ้าน ดีแล้วครับ ดีแล้ว สู้ไป ผู้สู้ก็สู้ไป ผู้สินอนก็สินอนไป แม่นๆ ครับ วัดบ้านครับ แม่นครับ วัดบ้าน อันนั้นเพิ่นอยู่วัดป่าครับ เพราะว่าเพิ่นบ่ทันได้เอาบุญผะเหวดจักเทื่อนะ อยู่หั่น อยู่หั่นเพิ่นบ่ทันได้เอาบุญผะเหวดจักเทื่อ จะมาเฮ็ดงาน โอ้ย ผู้ใดมีหมอดี หมอเส้น หมอเอ็นบอกนี่เด้อ แอวกับบ่าไหล่ เป็นมาแต่โดนละครับ ญาติโยมผู้ใดรู้จักหมอเส้นดีๆ วัดป่าเขาบ่เอาครับ วัดป่าเขาบ่เอา แม่น ช่วงนั้น เพิ่นบ่ทันเห็นเพิ่นเอาจักปีอยู่ เพิ่นบ่ทันเอาจักปีอยู่ วัดป่า วัดป่า เพราะว่าหน้านั้นก็หน้าเทศน์เนาะ เพราะนั้นก็หน้าเทศน์ แต่อยู่นี่มาอยู่นำเพิ่น 3 ปีแล้วก็บ่ได้พาเพิ่นเอาจักเทื่อ เพราะว่าบ่ว่างเลย ช่วงเดือน 3 เดือน 4 ก็คือไปเรื่อยๆ นำงาน นำงาน นำงานตลอด อยากนอนเลยทีเดียว รู้อยู่อำเภอยางตลาด เป็นจับเส้นคิดเส้นบ่ครับ หรือเป็นดึงผ้าขาวม้า คันดึงผ้าขาวม้าเนี่ยไปหลายเทื่อแล้วครับ คันดึงผ้าขาวม้าเนี่ยหลายเทื่อแล้ว พ่อทานคำ อยู่วัดบ้าน วัดป่าบ้าน ขอที่อยู่ได้บ่ครับ ขอที่อยู่ คันเพิ่นจับเส้น เขาจับเส้นดีครับ ครับ ครับ คันซั่นขอที่อยู่นะครับ อยู่กาฬสินธุ์ ขอที่อยู่ด้วยนะครับเด้อ หมอเส้นอยู่กาฬสินธุ์ อยู่ยางตลาด นี่กำลังหอคือกันเนี่ย อยากนอน เอาดีไกลไหลลงไปพุ่นนะ เนี่ย ไกลไปเนี่ย รอหมอเส้นอยู่ รอหมอเส้น อยู่หมอเส้น โอ้ย เย็นดีขนาดเลย เย็นดี เย็นดีคักดีแน่ เย็นดีคักเย็นดีแน่ เจ็บเอวไหม เจ็บเอวครับ เอายานวดไว้ ยาเสียว รับชมรับฟัง โดนได้โดนเติบแล้ว ก็จะเอาไม้ลง ก็จะเอาไม้ลงแซ่กันปวก ศาลากลางน้ำลมแฮงครับ เอามื้อนี้เอาส่ำนี้แล้วเนาะญาติโยมเนาะ ขอบคุณที่ได้เข้ามารับชมรับฟัง ปรับสารทุกข์สุขดิบ เว้าสู่กันฟัง เว้าปัญหา เว้าเรื่องต่างๆ ให้สู่ฟัง ขอบคุณ ขอบคุณญาติโยม เอฟซีของพระอาจารย์ สิเป็นพ่อแม่ครูบาอาจารย์ ขอให้มีความสุขความเจริญสุขุสุขคนเด้อ